హాయ్ ఫ్రెండ్స్, నేను మీ డెలివరీ బాయ్ రాజశేఖర్ని. అయితే చాలామంది నన్ను కామెంట్లో అడిగే క్వశ్చన్ ఏంటిదంటే, అన్న నేను ఇట్లా ఏతర్ బైక్ తీసుకున్నాను. అయితే ఆ బైక్ తీసుకున్నాక ఈ మధ్య నాకు ఎక్కువగా బెల్ట్ నుంచి ఎక్కువ సౌండ్ అనేది వస్తుంది. ఆ సౌండ్ ఎందుకు వస్తుందన్న అని నన్ను అడిగారు. దాని గురించి అయితే ఈ వీడియోలో మీకు ఇన్ఫర్మేషన్ అయితే ఇస్తానన్నమాట. అయితే ఈ సౌండ్ ఎందుకు వస్తుందంటే, మనకు గత 2 నెలలుగా వర్షాకాలం అయితే మొదలైందన్నమాట. ఈ వర్షాలు కొట్టడం వల్ల మనం బురదలకి వెళ్ళి బండి అయితే పోనిస్తుంటాం కదా. అలా పోనిచ్చినప్పుడు అక్కడ ఆ బురద అనేది ఈ బెల్ట్ లోపలికైతే వెళ్ళిపోతుంది. ఈ బెల్ట్ లోపలికి వెళ్ళిపోయిన తర్వాత అందులో సౌండ్ కానీ నాయిస్ కానీ మనకు రావడం అయితే జరుగుతుంది. సో మీకు కూడా అటువంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తున్న వారు ఎవరైనా కూడా మీరు బండి మొత్తం తిరిగి వచ్చిన తర్వాత ఇంటికాడికి వచ్చిన తర్వాత మనకు వాటర్ అయితే కొట్టండి. వాటర్ కొడితే ఆ బురద మొత్తం పోతుంది. నెక్స్ట్ డే మీరు మళ్ళీ డ్యూటీకి వెళ్ళేటప్పుడు ఏదైనా బయటికి వెళ్ళేటప్పుడు మాత్రం మీకు ఎటువంటి ప్రాబ్లమ్స్ అయితే రావు. ఓకేనా? ఇది ఫ్రెండ్స్.